హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. లాస్ట్ టైం ఎల్జీ శాంసంగ్ రోడ్ చూపించిన బల్బ్ వేయాలని చెప్పి ఈసారి వర్ల్పూల్లో బల్బ్ మార్చి చూపిస్తాను. ఏదైనా ప్రాసెస్ సింపులే, బ్రాండ్ మారిద్ది, బల్బ్ ఒకటే, సేమ్ ఇదే బల్బు. దీనికి ఇక్కడ ఉంది, శాంసంగ్ అయితే ఇక్కడ ఉంది, వర్ల్పూల్కి అయితే ఇక్కడ ఉంది సేమ్. దీనికి కూడా ఇలా స్విచ్ ప్రెస్ చేసేసి మనకు ఇది మాడిపోయింది, చూసారు, ఇది సేమ్ కొత్త బల్బు. ఓకే ఫ్రెండ్స్, ఈ వీడియో నచ్చితే లైక్ చేయండి, కొత్త సబ్స్క్రైబ్ చేసుకోండి. నెక్స్ట్ వీడియో మళ్ళీ కలుద్దాం. బల్బ్ మార్చడం వెరీ సింపుల్, పెద్ద ప్రాసెస్ ఏం కాదు.